색깔이 자기 마음대로 해야겠다고 빨리 옷에 튄다. 저기 미스타리, 응? 미스타리도 왔다 가고, 고향의 사례를 갖다 뭐 여섯이 내 고향 내지는 뭐 강원도가 좋다 뭐 별 프로가 다 와 여기. 들어오세요. 잡숴 가요. 비 올까봐 빨리 팔고 갈라 그래. 빨리 와. 응? 응. 28,000원이라는데? 하다 싶은 거요? 얘 찍어서 뭐 하려고 그래? 찍어서 뭐 할 건데? 큰 걸 한 마리 떠지? 조그만한 거만 떴어. 아유 짜증나게 진짜. 에휴 씨. 어? 유튜브에다 올려줬다가 유튜브 보니까 나오는 거 같아. 야, 내는 맛보기 나는 먹었지? 뭔데 또 계산을 제대로 좀 해. 그 3,000원 더 줘. 저 31,000원인데 2,000원 도로 내고 가요. 야, 이거 1,000원, 뭐래, 이거는? 1,000원 안 받을게. 그건 뭐니? 얼마 줘요? 1,000원, 2,000원 금. 저거 오렌지 저거 한 판에 갖고 와서.
야채 넣어야 돼? 나는 왜 빨리 좀 물어다. 아니지? 근데 내가 뭐 방공명하라 그러던가 근데 여기 세트장으로 써서 좀 빌려가려고 그래. 어린이 어딘가 그래서 편의점에 돈 찾는 데 있어. 여기 우산 쓰고 그냥 걸어갔다 와. 제발 썰고. 경범죄가 생긴다고 말도 할 거가 아니야. 뭐 밖에?